당신이 찾던 무서운 이야기 고비의 TV. (2021년 10월 27일) 코비의 TV 공포라디오입니다. 지금부터 제가 예전에 살던 한 하숙집에서 겪은 짧은 이야기를 하나 들려드릴게요. 저는 어릴 때 살던 고향이 춘천인데 대학교가 서울이라 그 인근에다가 하숙집을 구했습니다. 그게 벌써 10년도 넘었는데 당시 하숙비가 보증금 100인가에 월에 한 25였나? 한 30 정도? 그 정도 했던 걸로 기억해요. 그때는 어머니가 돈을 내주셨거든요. 그 하숙방은 엘리베이터도 없는 되게 허름한 하숙집이었습니다. 각 호실별로 문도 나무 문이었고 잠금 장치도 자물쇠 같은 걸로 걸어 잠그는 거였어요. 화장실도 비좁고 되게 별로인 하숙집이었는데 당시 부모님이 사정이 아주 넉넉하지 않은 건 제가 알았기 때문에 그냥 군소리 없이 들어가서 학교 생활을 했습니다. 용돈은 제가 아르바이트를 해서 알아서 벌었고요. 지금 생각하면 그 동네가 치안도 되게 별로였는데 그나마 제가 위안을 삼았던 건 그 하숙집에 사는 사람들이 전부 같은 학교 사람들이라는 거, 그거 하나뿐이었죠. 그러던 어느 하루였어요. 제가 카페 아르바이트를 마치고 하숙집으로 돌아오는 길이었거든요. 그때가 카페 마감하고 한 11시쯤 마감을 해요. 마감하고 버스 타고 집에 오면 12시쯤 되는데 그렇게 하숙집에 돌아올 때가 되면 가로등 불빛 말고는 사람은 코빼기도 보이지 않았어요. 그리고 하숙집까지 올라가는 길은 오르막길이라서 한참 올라가야 되거든요. 그렇게 터덜터덜 하숙방을 향해서 올라가고 있는데 그 오르막길 위에서 타다다다다다 이렇게 뛰는 발소리가 들려서 제가 흠칫 놀랐어요. 그런데 그 발소리를 따라 시선을 이동해 보니까 웬 원피스를 입은 여자인 거예요. 그래서 제가 조금 안심을 했습니다. 근데 와 진짜 빠르다 하는 말이 절로 나올 정도로 되게 빠른 속도로 내려가는 거예요. 그 내리막길을. 그래서 이 시간에 뭐가 저렇게 급한 일이 있나 좀 신기하다고 생각을 했죠. 제가 그 다음날도 아르바이트를 연달아 하는 날이라 늦은 시간에 하숙집에 돌아가고 있는데 어제 그 여자가 또 그 오르막길에서 아래를 향해서 미친 듯이 달려가는 거예요. 근데 제가 생각하기에 뭔가 복장이나 그 뜀박질 모습이 운동은 아닌 것 같았고 또 누가 뒤따라오는 것도 아닌 것 같았어요. 근데 되게 의아하더라고요. 그런데 그날 이후로는 그 여자가 전혀 보이지 않더라고요. 그래서 그냥 하루 이틀 정도의 해프닝 정도로 생각하고 기억에서 지워졌습니다. 그러다가 어느 하루는 저희과 선배들이랑 학교에서 술을 한잔 하다가 이제 몰랐던 선배들과도 두루두루 친해지게 되었는데 그러던 중에 너는 어디에 사냐, 오빠는 어디에 살아요, 이렇게 어디 사는지 이야기가 나왔는데 한 복학생 선배가 제가 여기 학교 근처 어디 하숙집에 산다고 이야기하니까 자기도 신입생 때 그 하숙집에 살았었다는 거예요. 그러면서 믿을 수 없는 이야기를 하나 꺼내더라고요. 그 이야기가 뭐였냐면 그 하숙집 근처로 학기 초만 되면 밤 늦은 시간에 한 2, 3일 정도? 웬 여자가 막 뜀박질을 한다면서 이야기를 꺼냈는데 이 이후의 이야기는 자기도 들은 이야기래요. 그게 뭐냐면 오래전에 그 하숙집 인근 건물 옥상에서 젊은 애들이 막 술을 먹었나 봐요. 만취 상태가 될 때까지요. 그런데 하필이면 그 옥상에 보면 보통 이제 어르신들 막 고추 같은 거 말리잖아요.
그때 돗자리 날아가지 말라고 그 돗자리 모서리를 눌러놓는 큰 짱돌 있죠? 그거를 만취 상태에서 객기 부리듯 도로로 던졌나봐요. 근데 하필 그 아래를 지나던 여자가 돌을 맞고 즉사를 했대요. 여기까지가 뭐 들은 이야기라곤 하지만 그 여자가 죽은 것까지는 완전 사실을 이야기한 거라더라고요. 그리고 나서 그 오빠가 이제 괴담처럼 이제 소문으로 들리는 말을 이야기하길, 그 여자는 자기가 아직 돌 맞고 죽은 걸 모르는지 자기가 죽었던 그 시기만 찾아오면 막 근처를 뜀박질하며 돌아다닌다, 이런 말을 하더라고요. 그 순간 저는 너무 무서워서 그 오빠한테 난 그 여자를 직접 봤다고, 앞으로 나 집에 어떻게 가? 이렇게 물어보자 그냥 들리는 말에 의하면 며칠 보이고 안 보인다더라, 뭐 이러고 말더라고요. 그런데 소문처럼 그 이후에 그 여자는 더 이상 제 눈앞에 나타나진 않았지만 문제는 그게 제 트라우마가 되었다는 거예요. 하숙집까지 올라가는데 그 밤에 멀쩡하게 돌아다니는 사람들의 그 발소리만 들려도 막 움찔움찔하게 되어버렸어요. 그래서 더 이상 그 골목길을 지날 수 없었던 저는 부모님한테 솔직하게 사정을 이야기했고, 이제 어머니는 딸내미 걱정에 조금 더 무리를 하셔서 근처에 있는 원룸으로 집을 옮겨주셨습니다. 네, 오늘 들려드릴 짧은 이야기는 여기까지고요. 저는 내일 더 무서운 이야기로 찾아오도록 하겠습니다. 가시기 전에 좋아요, 구독하기 한 번씩만 부탁드릴게요. 감사합니다.